係啊係啊，各位聽眾歡迎咱閣再轉來變咱福建的節目，毋知啥物事我動槍啊，無較細聲淡薄。啊，無法度，不要緊啊，直頭接去講。各位聽眾，這個禮拜咧，我人欲講物件咧，月餅講袂了，閣欲講別項餅是。頂次月餅講無了嘛，當頂這禮拜月餅講無了了啊，不啦陣結果對來毋知欲講咩月餅的叮當嘛，所以可以講先哦。等陣我介紹我特別嘉賓先，老焦不啦陣機歡迎真久無來哦。 Sorry，我頂月日我無來著，我袂記去。啊，佛魯啊，佛魯。我 event 這隻 event 翕相影，所以袂記。哦，做工啊，做工啊。無啦，翕相影看啊。翕相哦。也也等 event 按呢款。啊，了閣有淡仔睏去了，突然醒了會放光歡迎。係，我個差唔多愛睏嘅。誒，講下，哎咩是放光啊？我跟你講，你你你電話嚇，但我 phone FaceTime audio 時你有等哦，電話。啊，你是喺你叫請我？哦，OK OK，所以你聲開掉了，所以我我發到我看你在前面我就 phone 你好我都聽到咯，OK，你是個啊老焦啊，阿朱比歡迎。 Hello，大家好。了，阿朱比當今睇看到一邊了咯，阿朱比。唔係啊，愛冚啊。免冚啦，人看一看，學清子看熟者嘛，sexy 嘛，你講咯。那那那 sexy 錫到無來去啊。 Sexy 你就 sexy 是嘅，使嚟尖尖尖就叫做 sexy 咯。食食屎啊！我講。冇 sayang 伊 sayang 伊使啊，錫伊啊，棒棒啊，尖尖食 sexy 咯。了個啊，加工歡迎加工。 Hello Hello，大家好。了個啊，毋知個有佇個大粒頭，個佇個大粒頭。我頂有哈，OK，大粒頭個佇個。了，OK，咱來講看，咱啊，我欲予別陣加先接去講講餅的啊。餅的路，淡仔欲講。對，哦哦，rumah panjang，sorry，袂記介紹 rumah panjang。你無講啊，等你，誒，John，你無講啊，等你變變得會好寫啊。變做咩？咩？變得。 rumah pendek。伊已經講嘅 pendek 咧，袂使個 pendek。伊睏了上假啊，袂看著伊是。我啦，但我到底彼邊對調，我我到底不啦陣機會講起，我看著伊隻 room 名對啦，隻手咧夾夾夾啦，袂記得對去頭前。破病本來啊，無叫伊。欸啊，rumah panjang 我無 react 著過，我的學手。有啊，我欲本來淡仔欲問你隻，我當時你無聽手手。我 actually 係咪事就我一禮拜前，我我 holiday 一個我有一個 long weekend 嘛，三日嘛，然後我就無天哦，無天了是 Bruce 講，哦老啦，講計 fresh 誒，計係講隻 sexy 嘛，伊叫我個 sexy 啊，叫我 sexy 嘛，然後伊叫我 try 老看，伊講特別你自家做無像無像的的的 look 嘛，伊講 try 下，所以我 try 一禮拜哦。誒，John John，你你你 try 條穿，睇條穿你較條大媽，你咪予人看你本穿一禮拜啦。係咪穿條底褲啊？咪臭水，咪臭水啊！白白啊，白白啊，對調啊。切，不要緊啊，底褲使換嘛，手免天，底褲使換嘛。我袂使。手一禮拜無剃過呢底。係咯，我無咩手誒，我咧看。我 trim。你袂簽到家己？我 trim 面啊啦，特別我無。我無剃㗎啦。哎喲，最起過呢白。哈哈，發廣告啦。出軌啊，bling。無係。無，你無食屎啊！睇他廣告。我我阿 K 咪講我笑啊！我哋啲幫啫，啲幫我笑，無關事，沉沉嘅咧。較女啊，當然佢較長啊，女啊。我你長啊個。好鐵圖的我就咯。嚇？你好鐵圖的嗬，我捌 try 老過一禮拜本。啊，你會啊，你只濟，你只濟手，你你較濟手，你會較窄，我較無呢窄。特別行到我手直直去幫你啊，我我無咩關係啊。我 rasa 我 rasa 什麼啦？無我 rasa 看什麼垃圾垃圾呢？有哦。你做家姐，嗱，你做家姐運動，伊伊只教長嘅。轉啊轉，哈哈，你可以生生個長呀，你舉你手去扳。呀，咩叫手去扳？ No，你舉你手去扳。哦哦哦，扳呢，after that 你免提 for。哦，because 是 root，哎喲，解咗聽，少就就聽。我聽啦，你。轉轉轉。即係特別講啊啦，我聽。 wax。有冇？你想啊？你想我是你你紅講啊？我我我就是按呢，我可以我老可以等怪等呀，了解我我我我 fingers 啊。哦，你叫叫叫叫叫叫出來啊！免免提。真係整月餅啊！哎呀，血除。OK，來來來，咱講餅，咱講餅。哇，啊啊，這个布拉張傑講你餅，你動手餅就我會講。啊，所以咁啱無講到，你無講到。我第一次食就是五仁加板蛋。板蛋，哦，我捌食過板蛋的本。哦。但是講是冷的，啊你冰皮的更加好了。哦，冰皮你是食冰皮啊？我我無，actually 無咪無咪食食冰皮。冰皮較甜哦。我是較食啊，冰皮較甜。我較是較食伊啊個 normal original 的係係啊個啊板蛋落去的。啊。然後係啊個啊 lotus seed 啊個咩？蓮蓉。啊，蓮嘛蓮蓮蓮子啊。蓮蓉啊。蓮子係用嗯煎煎落去，啊無咧有摻摻。摻這個啊內仁咧，啊，你愛幾粒內仁？一粒夠啊啦。一粒夠啊，唔頭先咪四粒。兩粒兩粒食無啊，食內仁啊，彼个料個了。係咯。當然有一種新的月餅是干焦內仁的嘛，幾个。啊，然後咧，我你人咱有食過。伊內仁，伊干焦內仁特別當一粒的蓮蓉，都後邊 reverse。白本啊！係你係你50塊一粒啊？哦，那50塊都毋知有啊，80塊。那你錢是阿內嘅嚇？哈，阿內仁對。鹹個，是鹹紅色。鹹阿內仁，伊 because 伊是甜的嘛，成個咱爸爸粽是。鹹鹹。爸爸他鹹鹹對，爸爸粽是。伊，咱有食過，咱食過五仁有當今有一種出新的，較鹹的食過哦。無啊，胡椒的哈。毋是，你人你人知講啊，南泡烏冬哦。哈，我知知啥 happy 可能內面 grease。哦，你伊個五仁哦，是伊個你 nuts 個了。啊對，nuts 個了，你揣看，伊伊 nuts 啊，你食啊，你糊糊按呢款的咯，伊邊仔，你你食伊你食著伊豆，伊豆邊仔個了糊糊的咯。是向啊，你食啊咧番椒按呢款的。哦。鹹香鹹香的。哦，你記得食著呢款的。夾咧夾咧啊，南泡烏冬的味，imagine 夾伊味，含這個含這個白白 mix 起來，了你加伊伊 texture 就好了。哦哦，你在在馬來西亞食著啊？啊，無我我哥頂次一直在也也我的。哦。伊去買，伊伊個名叫做，伊個叫金華五仁。金華五仁啊！金華五仁。嗯，金華五仁，就是係你南泡烏冬的，哇好了我咧 happy 的。南泡月餅，直接買南泡月餅。姑姑姑姑姑蝦月餅。姑姑啊，係咩姑姑？哦，南泡姑姑啊。南泡烏冬，咕咕一擺，食爽南泡烏冬食較爽。新口味，來講，咱福建新口味咕咕咕蝦月餅。喲，那我好你我地口，我咪捌啲咕咕的味。OK，來，咱講餅的，咱欲問問問講 mute 起來就是困了啊！我欲問人餅，攏是個食啥物？細漢大漢時是個食啥物餅？人講加料的餅，咱來講。豆沙餅，豆沙餅。哎喲，嘛愛食。老祖餅。我本是愛食，佢一種七點仔買，細細漢去七點仔買吼。一雙咧哦。白色嘅紙的。一雙咧哦。紅色嘅字的。誒，我養那個空糖按呢款的味啊，有一種養的空糖。咩講糖？是無啦，講糖是講糖啊。豆沙餅，豆沙餅。我一開始特別無伊講糖伊有包掉，成個你豆沙餅會紙來包掉對對對對。講糖的伊包掉成個豆沙餅。哈。特別講糖是講糖啊。包的嘛。哦，空空糖的咧是白紙包的，豆沙餅是冰色的啊。哦哈，我會叫冰色的，不有啊？伊頭前有金色的、金色的、紅色。藍門啊，不，啊冰卡樂的。 Fuchsia fuchsia 嚇，你一一隻冰冰。冰色嘅布，白色嘅布。一種的上個牙那款，一一邊邊。牙餅，上個一塊一塊。啊，了伊伊。上個無袋攤呢。嚇對。我捌我捌牙餅牙餅。 chocolate 色的。我捌我食見食哦，佢哋食芳咯，伊伊真正定正定的嘛。這個無揣著了嗬。歹揣啊！咯，當今定到伊伊成個沙布，伊成個伊成個沙布定定，毋是沙布，是沙布呢。伊是伊是沙布 compress 的。啊，伊伊是橘色來，橘色來。伊是。啊，你邊好食啦，無通揣我毋捌看過。啊，你邊就是大粒頭講 cylindrical 的，right？啊，無啊，無，伊是上個上個彼個 checker 是 checker 啊，對對。 seed 啊啊 carom 的 seed 啊，carom 對對，食食個 carom 對。食食個 carom，伊個安那大了，伊成個 OK，你 imagine 伊成個 putu piring 呢吧？搭安呢？細粒呢？嘅嘅呢？啊，嘅嘅呢？嘅嘅呢？成個 carom 啊，carom 呢？啊，像成個 carom 就對啦。成個成個 cookie 成啦。啊，cookie 特別伊是 compress 的 grated 了口咧也嗬，伊 compress 有糖啦，了伊伊補啦，個大大嗬，伊定定伊成個 almost like a cork 咯咋，成個人即係薄袋撻咧，特別較大嘅。好食咯，佢好了好了好了。無看到真久了咯。好咯好咯好咯，唔知到底趁揣我被冇得買。單單對起大家都有這啊，對揣看。caramel 味的款嘅。無無，毋是 caramel 味，伊是伊是呀，是三公的味呢。伊也是。你食上濟，你食上濟啊！芳咯，食芳也味。嗯。嗯，係咧，我食個食古早時。誒，但係我就比我要講咧，咧啊豆沙餅，你講佢你豆沙餅唔知？豆沙餅白，我我豆沙餅我豆豆去買是白色紙包掉的。嚇！你暫時買是毋知是一包，毋知五塊還是六塊，內邊五粒的嘛。哈哈哈，一雙五粒。嚇！你一望望幾年去買是八塊，是我配臭兩買去食買咯。 OK，我準備，我準備，我準備。我做了係五粒一雙啊！我了我我包嘅呀呀，係咧 tracing paper 包了啊！我賣汝嚇。耶，唔係，我大家都未寄來，好啊。包好款的嘛，一粒一粒的。對對啦，我賣汝五百又無好啊。唔係五百不賣。五百半幾你知哦。好啦。五百半賣，一粒五百啦。 free free。係，伊伊伊真正真正有運作。誒，大媽大粒頭講咪無相款的，大粒。大豆沙餅有一粒一粒的嘛，是毋是？伊就有一個款的都是用紙拍包的，了閣一個款都是一粒一粒的。啊對，伊一號你個紙包的是較扁淡薄的。哦。了彼個細細粒蓬蓬的。龍珠餅，龍珠餅。啊，那個龍珠餅。 Dragon Ball。哦，Dragon Ball，哦，咦咦，特別乜事我叫豆沙餅不咯？我們叫豆沙餅，啊，我們叫豆沙餅。我會記我會講，但係擺買予我一粒一粒的。啊，彼個彼個袂係一雙的，彼個是一盒的。無，你你買山的，你買山的。哦，包。蛋門餅，對對對對。伊蛋門餅佮豆沙餅毋是像的咩？其實。伊的 feeling 是像，但是伊的伊的形無像。伊形，名無像。啊，豆沙餅就是扁扁 flat flat 的，白白白白，伊無一個 dome 的 shape 的。對。像膨餅的羹。啊，了伊人係伊人係五粒做一雙了了連起來，成個一雙按呢款。對對對對。誒，我講聽，我食誒，彼個啊，這个是圓的啦，這蛋門餅啦嚇。人我就我頂食著我朋友買予我的啊，我食個食新的 flavor 啊，係三擺 happy 的咯，我食過哦。有。哎喲，我是個食咯。紅紅伊伊內面啊，淡薄紅紅的款的。啊，了個芳，鹹芳鹹芳較好食。哦，對，係貴哦，係貴啊，係貴。貴啊，較貴。貴，係比較貴。哦，我捌食過一道，我朋友買予我，我食我驚食咯。你食啊吼，伊個賣，你這樣時你家己食咧甜的，你食食會一辣，你食這個伊鹹鹹的芳芳，然後那個無咪會一辣，我就哇，直直啜直啜的哇，non stop。我一道對現時個欲食咯，一道我做我係咧多巴時，若是講我未去 vote 咧吼，我去 vote 看就有興趣欲去，你免特著講 commit 就欲去，我欲看就人夠人興趣哦。當今成個 as of the recording 嘛，你個25人呢，25人乜你做？ Hello，為啥 vote？嚇？ Hello，你去邊個學見到看網頁話？你無聽過咩？伊無聽嗎？幾若禮拜？我都拍病時，我都無聽到。嗯。你去邊個學見到看未？你知我講咩物件哦？羅班長，頂次我講是你無佇嗎？我講我欲做一個 makan tour，PGH 嘅 makan tour 係我做一頂細一頂多巴士係對我去我3日去吉隆坡，這邊換巴士有哪有哪邊因為食食甲去怡保怡保甲去吉隆坡食食，啊個到底吉隆坡閣換車，轉來閣有哪食食食食食三日，知咩？你家。哦，我愛我愛，我無肯去。做咩事無肯去咧？我就被騙，我就被騙我爸爸講我去 KL training 哦。別見到排我媽計講。你講去邊咧學見啦，咪是講騙我啊？你計講。我袂使亂做出去的，我跟他講，我爸爸講，爸爸無法啦，特別去 KL training 3日咯咩？對來對來回去。你講 training 食嘛？叫嘛國家死 rumah panjang，你你一頭共伊講，你你你有你參加一邊按呢濟人免驚。就無肯去啊！阿 John，阿嗯啊，等陣個記者來翕翕小影到條你啊，你個對。我請媽，我都要請媽了。我那肯定也叫的死啊，叫也叫的死，國家死做咩？冇啦，我講冇啦，我去 KL training 啊，嗬，有拄著有我共人合照嘛，你講這是我 training 嘅咯，training 就按怎講變咧福建話嘛？training 按怎食？對，按怎食，佮按怎講福建話？我去 vote yes 先。阿張，是是嘅。啊，明年9月。 Rumah panjang？嚇，我23。 OK 啦，你共伊講，伊予你鎖匙啊，就使去啊啦。咁呀，這是有人開我的門，我爸咪聽到真嘅。你爸頭聽到。欸，這上個羅班長啊，上個頂到伊個咧咧啊，臭落啊，他那馬來啊。欸，啊，到啊，這個 belacan 雞，我諗有可能啦，就我想應該是 around 9月的明年。明年的9月。 Because 英國中有可能九月伊會來。欸，你幾時來？你幾時來？你也未講，你幾時來？我在怎樣？我哦，你講去英國遐？安那？喲，我無 plan 啊！我人有人有人點我呢，有人點我呢。好，我就講咯。啊，住長點你唔知哦？唔知咯。死人那係咪人點你？來啦，按怎你莫來，你來我去。哦，有影咩？有影啦，我蹛咧近年咯。那你出不記得我落去啊？你來去邊咧辦事，你問了你遇到 Apple 的 product，就是咯。你減買係你1000塊 Apple 的 product 啊！袂使，這要緊我特特日用的啊！我是特特日用。哎喲，等下攏攏去看去去跳看公字，予我看看啊，袂掉掉掉當機你看咩？當機嘛，伊伊佇睏的時，你看咩 phone 放光啦，共伊討一個 phone 到，你共伊講紅光字。無，伊請了，伊請了。無伊請了，伊請了，伊逐擺時有一陣的時，伊看看看特別請了。聽袂著我咩？啊，聽著你講嚇？一道若是你睇看一下。欸欸欸，會聽著。我差唔多愛看啦。愛看啊！看，你看咩等我可以講先，阿阿邦講，來講餅。欸，講講食月餅，你知講彼个白白的月糕？月糕啊？毋捌喎，啥物來？你看餡面遐，但是你也是餡面。有甜到欲死的白色的人人哦，食這是這呀？毋是毋是，啊，差毋多像食這款物件，不種中秋節有的人伊是敢若糖呢，白啊，白白白色對，伊白白成個 emery board 呢，嚇。咯，然後圓圓的，誒，真正誠甜哦！哦，我知啊，我知我知，綠豆來綠豆粉嘅糖的，應該是。伊綠豆粉叫咩月糕啊？嚇，月糕。唔是我唔是我知啊，我就係講係咩？嚇，叫咩？啊，等陣等陣。啊！伊伊成個我買隻個食，伊成個夾來擠擠 compress compress 嘅一扎扎，你看你嘛係啊？有時有時有時啊，切 diamond shape 的。你知哦，伊人做這個啊，伊人伊人熱啊包的是真正真正小心的，誠夠散的。欸，這叫綠豆綠豆餅嚇？唔是唔是唔是，我唔是唔是。哎喲，叫啥名？我我知伊有時割 diamond shape 的嗬。有有四角的有吧？割 diamond shape 是食這是。食哈啦食。白白人講的，較較正是白人。食這就是食菜哦。哈，對對對。無白人講的，你知我講的毋是食這，我講的是中秋節的。伊送送的，伊做對，白人講的，食一比零的款。哈，食葡萄比零的呢？伊伊我我知我知，伊是伊是甜甜，伊成個綠豆呢，特別。甜的袂死啊！啊，甜甜是成個 confectioner sugar 加綠豆膠咧，嗬 compress 起去定定嘅。對。一定定擦擦特別你撳就一爛，你爛掉喺度散嘅。嗯，成囡仔食餅咧。這個蝦米你叫咩嚇？你講咩月餅？無月月糕。月糕哦，我毋捌聽過這哦。月糕，按怎揣啊？月糕，我想我想。月糕。個個字個個字付款是上的咋？伊人你撳落去啊，伊散，伊用 sesame seed 的。磨啊，用磨。伊用 sesame seed，伊人 grind 伊，毋 grind 個 powder，but just grind 伊 crush 伊。啊哈。咧伊人 compress。磨餅，磨餅。有啊，袂記伊蝦米票啦，對伊長線來。我我住佇 Boston 的時，伊人有賣。蝦米物件是食的？其實食的，還是實食餅爾啦，毋是講實頓當是。啊，我我袂記蝦米票啦，tapi 伊人有賣長線來，伊人有賣 those traditional 的的的的餅 and all these things 到佇 China。嗱，我看一個人去揣啊，你月糕啊，揣得揣啥物糕？揣看你啥物月糕，我不啦真嘅。月糕，月糕。轉轉轉。得咯，我都無看到哈。不啦真啊。閣一個項物件。講下。彼个咩牛耳仔餅？喲，我是個食哦。牛耳仔餅。牛耳仔餅耳仔餅，耳仔餅好食。哈。耳仔餅係咩啊？耳仔耳仔啊，耳啊，特靈啊，耳仔餅。哦。欸，你你你嗰個位咩啊？一波一波。一波一波。頭晚頭晚我講啊，蛋包餅係哦，under the same category 啊，對對對，我揣到。餅。啊，對對，曉餅，是我揣到。你揣到，哈，哎，等等啊，潮州誒，原來你潮州撈餅啊，邊有。潮州撈餅。哦。潮州撈餅。哦，哈哈哈哈！對對對，潮州別怪你嘛食哦。我會記我捌食過，無我捌食過。潮州，欸，他看有咩 ingredient 的，please？有只行條只辦。啊，這你 internet 來辦？毋是，你馬來西亞的 website 是按呢辦的。係咪？哦，你佇馬來西亞，你 access 馬來西亞 website？啊，access 馬來西亞。搜狐是馬來西亞 website 咩？搜狐？中國歌。中國歌。這個這個就是辦講的嘛。啊，你你看到？你看到你？我看到，看到，這個辦講的嗎？哦。嗯。食甜我咧，袂食啊！我較濟啊，食較糖咧，食淡薄仔規餅共伊甜啊。仲有，但係我講彼個 sesame seed 的啊，哈，都是 square，毋是圓的 square。這個這是這是 specifically 是到底啊，這個18月15是食的這。但係攏講彼個月糕啊，8月15啊，伊做啥月我我看過，我看過人舉來包啊，有誠久啊，我古早伊買樣樣熱啊出來啊，fresh 啊，熱啊出來，愛樣舉紙包包一張一張一張紙塔塔塔，真正真正細緻的啊，啊無這個喙個了，你喙啊都袂舉來擺啊嘛。哦，伊個紙是按怎？係咪色个紙？你淡薄人講嘅，講食你綠豆啊。哦，你白色嘅，成個 wax paper，成個你 parchment paper，parchment paper。 Tracing paper。啊，有紙有紙。啊，這個啊，網光，你講淡薄彼個啊魚仔的餅嚇，牛魚仔餅啊，人啊，人有一有無好食的物有咋，一隻定的，一隻死定的。啊，定個欲死。哈，你你欲食你𠢕做的，伊做的拍拍的咋？我 suka 彼個一個胡椒餅。我本 suka 胡椒餅，哎喲。胡豆的啊，彼個含青醋。伊 spiral 咧，concentric circle。我房間外口就是有胡椒餅嘅，來予人看。哎喲，係係咁樣去。看你啲，諗看看你啲殼。佢佢啲啲殼。啊，胡椒餅頂到出名是到到度乜你講？ Simtra Street。哦，南西來哦，南西。是唔是講講樓口吞隻賣的油炸粿啊邊？對。對對，炸粿誒，一個一個 end，一個一個 other end。對對對，我頂到我對去嘛，我彎過去就訂條都好啊15樣擺冚冚店訂條。冇去啊，應該是人家去啊。南西歡迎南西。 Hello，係講到食嘅來啊，係南西。講到邊啊？個來。邊啊，話攞個推口哦。我佮時正樓，佮成家去食飯。哦，攏去食咩？啥只食熟啦？欸，伊請我人，伊請伊人請我食飯咯，請到對人啉掉咯，按呢款爾。哦，成個成個往頂到啊！我知我想著當今是嘛是8月15咯，我想著8月15是咱去食月餅咧，叫啊農年整啊嗬。農年咯。哦，咱去彼個，啊叫咩啊名？Donuts Donuts。哈哈哈，咩？Do do donut donut。 Donuts donuts。對我咱去。哈！哎喲，你閣未睏過，你毋講招？伊伊睏了咧，閣再車到轉，頭早佇車位睏去啊！我想講好勢啊，伊會使佇車睏，馬仔再九歲共我車。你閣較暗講招個搞？你睏飽了。哎喲，哎喲，我一想著頂一人個老大吼，我閣老細過還是？一般啊，一般嘅 in holiday mood 啦，這隻。哦。誒，像你看，你看這種的月餅，我淡薄仔超著。超著咩？來我看。你看，酥皮的。酥皮是上海的哈。嗯。真真夠有臭椒。欸，我 suka 食這種的月餅哈。欸，巴魯閣是講著15暝個啊？無啦，當然講餅了啦。你不是想我你看伊。 9點講到巴魯哦。講9點講到巴魯，閣是15暝。我講這個是膠印餅啦，好心滷，這是膠印餅哎。哦。你知人膠印餅奶餐餅真好食的。人送的膠印餅，也去送的。有一個月有月餅，阮是 similar 按呢款的有。上海啦，人去食的。是叫月餅個。上海月餅啊。有 similar，actually similar 有有有。欸欸，等下我講到啲胡椒餅啊，當我啊胡椒餅 Rumah Panjang 無啊，攏較咩吹胡椒餅的效應啊，看，咱若是到啲聽。胡椒餅我真夠有，愛去佮彼個，愛去佮彼個丹江啊，彼物 Sungai Pelek 彼邊佮，我彼個 Sepang 彼邊佮有福州福。哦，福州人做啊！福州人做的，敢無？胡椒餅。我都毋知哦，我到這邊因為你講 Sinta Sintra Street 啊，就就就咯咯。 Sorry sorry，我我係狗啦，是人。哦，你狗？我想我想食一家哥。 Shut up！我想食一家哥。佢哋這邊個旁邊旁邊，特別特別旁邊是啥物啊？嚇，我想袂起。哦哦，空空的。那邊有 feeling 的。欸，空空的是咩旁邊？那邊淡薄啲啲。旁邊內面黏黏的。啊，那邊黏黏的。白的，伊成個物啊。啊，我想袂起哦。如果你食旁邊無料，我底料吼，不夠會好卡。伊伊食旁邊特到就怕呀。我爸用食旁邊啊，用古早人啊，有是舉彼個旁邊來煎咖啡哦。旁邊旁邊用 molasses 做的。旁邊內面有有有物件咩？ Yes, molasses。哦，我在伊旁邊。有糖嘅。哦，啊，伊特別毋是彼個啊，白豆沙然後呢啦。 No no no，毋是毋是。哦，OK。毋是白豆沙毋是，白豆沙係白豆沙。大粒。伊配一隻 S 呢？哈。 John John 啊，這邊會買啊白豆沙。白豆沙嚇我捌看過。我捌看過嚇。白特別旁邊我會記，我想講無包行嘅啦未，我袂記啊旁邊現在。伊內邊有甜甜的，彼个啥糖啊，那是學糖啊，是啥物糖嘛？毋知，啥物糖？伊只是麥芽糖來啊。白糖。張張佢講，是 Google Google 太陽餅，台灣的太陽餅，哦，伊差不多上個人的旁邊的。但我不要怕，我不要怕碰餅啊。哈，碰餅。你知我怕碰太陽餅，碰碰餅，碰碰碰腦啊，碰碰怕怕膨膨脹的膨碰碰餅餅餅。你是到你到到碰餅？毋是叫碰，毋是叫碰碰啊對。啊，我知對啊。嗱，John，彼個學照片，你講會你看很咗還是按呢咯？等等等等，我叫我 switch 你 screen 就。哇，我食嘢。啊，哈哈哈！對啦，我見食你咯。伊學照片。我見食咯，喲，亂亂個磨個豆個這土豆。嗯。誒，John 都看到。你看學， John 我看迄種學照片，毋是你看呢？John，但我講你咁咁話唔人啊，你看你看到 happy 哦。啊，哈哈哈！哈，糊糊你看到？啊，生啊，好料啊，這個真正好料。來，OK，我予你看我的事，毋是予你看我地看啊，真正予你看。旁邊 start。我搜轉去 Google 會 spell 旁邊個走出來啊。哦。啊，伊說囡仔毋知落出世落久，我用予伊夾旁邊的啊，做予伊成個看啊，那款的啊。真咩啊？是毋是哦？我看攏看是毋是對？毋是 John Louis，毋是你看。毋是，這個毋是，這是派來，毋是用我 share 我揣著啊。敢若是派那款，哦，旁邊。我有影毋知攏講啥物餅啊你。嗱我我這個餅我會曉做。咱 style。裝啥豆沙餅。旁邊毋是老婆餅嘛？是毋是？哦，嗱我揣啊，旁邊，這個是旁邊。這淡薄上個豆，上個彼個，上個彼個呢，別帶沙來。是啦，這個是啦。我講嘅你用白白，阿媽講用白紙包嘅就是這個啊。毋對啦，這是白白豆沙真正甜嘅，白豆沙甜嘅，白豆沙伊內邊有係，I think 好啦，白豆沙嘛係定 U V 嘅爾，較較較。嗱，我特登俾你咧，我你。叫香餅啦。毋是香餅，毋是香餅學糖嘅。香餅無像，香餅學糖。我講聽只，這是學糖，毋是。我睇平常。冇乜嚟噻。你你買成地區嚟就要。對，人人人啊，特特只只聽講啊，拖回啊，當記嘛。我講聽攏去你 comment 裏邊咧福建內口話，欸，亂啊，聽邊咧福建人嘛袂記去邊咧福建內口嘅朋友知啊。哦。伊狗講攏嘅餅啊，了是錯的，我的餅是佇好食。 Go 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 and play go and play。旁邊啊，無，咱若欲去檳城福建內口朋友會 vote 看一就欲去阮的彼个啊，檳城福建 makan 多哈，2016年3日我看到35人啊！啊，35人嘅咩？你講嘅 style 我毋知你講咩，毋是接過啊？哦哈，你聽平平啊？啊，這個南西。我人2016年時，有可能啊個9月，你看8、9月點聲的時，啊，我欲轉去檳城有伊啊 organize 一個 tour 啦，伊叫做 PGHK makan tour，到佇檳城會食甲去怡保，怡保食甲去吉隆坡，吉隆坡閣食甲轉來檳城3日2暝。啊！我佇吉隆坡等人啊。免啦，你不要對我來啊！我做吉隆坡人袂好來檳城的嗬，吉隆坡無飛機啊嗬。啊無是，啊無是，我人佇吉隆坡等路了，食轉去檳城爾咯。一半都係袂使嘛，咱好勢。我人我人，攏你做咩事？按咱別人到底阿韓咪是這樣，咱做按呢行對來啊，別好三個人啊，有影。攏按這行對來檳城呢，無點聲啊。因為我逐逐只愛對去，我看車物真跣呢。你捌坐飛機啊？坐咩飛機？你坐飛車嘛？你係你咪？哈哈哈！對對，是呢。有對的人啊，規只啲路位真跣，了閣有啊，阮 KL 是一出去哦，人家換規世界，你看你都知哦，換坐到換車。坐火車啦！我講聽，你當今你換車本啊是佇路位的，佇路位的時間真我講聽，咱會倒遐厝邊，毋是厝邊佇到佇檳城去甲 KL 厝邊。厝邊是我攏做者去食，規路食個亂，你知哦。後尾個拖一頂嘅砧板係嘛？你就欲去。你講好啦，砧板。我講夾一頂無夠啊，是呢。誒，John John 啊，你欲請 cameraman 來咪？我毋知看 budget 哦，那無 budget 那請。啊，阿 John 啊，淡仔你碰餅啊，哈，我看伊毋是碰去的餅的，伊是碰到你的碰啊，啥 touch 到你的 touch 啊。哦哦。碰到你的碰啊，哦，一個浪碰到，動掉的動。對啦對，係那是碰。會使吹出來哦，閣吹袂著。那看掉啦，看掉 screen 嚟啊嘛。對咧，這個啊。啊，大媽，這這個我無咪看過，大媽你看，大媽你看，我我在旁邊，大媽。那樣囡仔毋知幾個節的時，樣有做按呢款的，予伊吹成較寬啊款的吼。攏甲了成個囡仔啊，伊會堂哥堂姐啊來教伊旁邊的啊。哦，伊吹做成一個，成成連的，款吹來啊。連的款予伊鉤掉。哦，較大漢的哈。無啊，這個我無做過啊。旁邊，特別我捌食過，特別我捌食過。毋捌，啊，毋捌食過。我想著，我捌食。我買是伊的彼个叫咩？伊的 packaging 是按呢款的哦，朴樂燒的。啊，這個哦，等我看伊只是。這古早我是有紙包掉的。伊是啥物 biscuit 啦？碰啊，biscuit 碰。 biscuit 碰。 biscuit，無伊是面頂下是伊的叫咩？伊的店的名，啥物？朴樂燒 biscuit trading 啊。哦，I see, I see, I see, I see。特別伊四本無寫伊是啥物餅？哦，是碰餅對啦。碰。 OK，碰餅講了啊，淡仔人講香餅咧，香餅本差不多像啊嘛，人講。無香餅都是black sugar brown sugar。哦，對對對對對，你講啊，我較想著。淡仔人講碰餅，可是到底咱的本來的位，可是會會買著碰餅，彼个位你問看伊人有肉餅無？肉餅。嗯。肉餅是啥物來？碰餅佮肉餅。if 你會買著碰餅，閣一个就是肉餅。肉餅是啥物？你講下。伊有 molasses 做的，I think，but 伊啊袂記啊，伊伊伊伊 shape 是較 unique 的。One side 就是flat 的，the other side 就是圓的。肉餅怎麼唱？哦，我知啊。伊上個，伊上個，伊上個旁邊呢，可是你去彼个pastry，彼个 traditional pastry 的店，可是伊人有賣旁邊咧，that means 伊人有賣肉餅，你問看人看有肉，成個肉，杜拜肉肉餅。嗯。哦，我捌聽過。你是香餅？咩香餅？我猜就是伊人叫肉餅。我媽，我媽真正驚食香餅。香餅。伊有一個尾走出來，反正伊啊哦哦的。哈哈哈！對，伊有流出來無啦？伊食一個尾，食土雞按呢款。等我看看，啊啊啊！啊，你啊你，這個咧，伊做咩事會流出來是伊伊 pressure 是屬於家己撲的。欸，了 OK 碰我嘛我嘛最近食，我有一個檳城福建的聽眾哈，有只有心，伊聽伊知著我媽講就是共食，我一到對檳城的時啊，伊到底欲共坐啦，了 phone 了 meet 我咧，好好我媽啊，香餅。我我我暑假食彼個，我最暑假就是伊伊伊阿媽講教伊，哇，伊嘛是講伊流出來，比你我教伊。一定定緊緊嗬。啊，教伊比恁成了黏喙的啊。哦，黏喙齒。啊，黏喙齒。我我啊你啊你聽講我袂記名名，特別我會記伊的 girlfriend 是伊某佇 Queens Bay 位做目做目睭的陸軍的啥物我會記。特別我袂記名名啊，閣有啥物餅過咧？鹹餅鹹餅個成款鹹餅，我嘛只見食鹹餅，我講你食鹹餅做咩無無無這個無無補的嘛？然後唔食空空的無補項咧，閣見食鹹餅我嘛。鹹餅好食啊，叫去溫個餅啊，好料。有米咯，有米咯，哈對，有米咯。米咯，特別誒鹹餅個特別這個會票的 cream cracker。哦，彼個彼個你欲去 hospital 係送人時對買彼個票。你家己買是凊彩去咧餅店咪多多點的啊。這這个阮咖啡的好食的就是 roti capai。 Roti roti 啥物擺？ Roti capai。我揣啦。 Roti capai 啊。哈，roti capai。 Roti 切啊。閣閣有一種是我驚。 Roti 切是 roti 切，roti capai 無像圓圓圓啊。哦，我嘛見食個欲死。對，樣嘢咧擺拿刀講的啊。伊你大對大對大陸攤餅啊，佮你講啊。拿刀講的。檳城，檳城最好食的彼个 traditional 的 biscuit 的店啊，是叫做啊龍龍南。龍南。啊，龍南龍南當係伊伊搬了，伊無佇檳城 road 了，你搬去了，伊搬去別了，就到佇檳城 road 的。是毋是這个？嗯。得咯，等陣看一下。那 roti capai 嘛是火餅灰餅。對，roti capai 嚇。好食哦。喲，彼个有影是真正好食，溫個。真係講溫個餅哦，你無食 roti capai 就是假了的。你食的是啥餅？無啥餅脆脆的，溫落去哦，好料。伊伊伊淡薄，伊淡薄伊 dry 的啦，伊上面加大大。這是毋是我攞那這 roti 條片？係碰盤碰盤。這這是那加擺加擺喎。好料我這。伊聲真好料咧，伊聲你聽著伊教時候。我毋捌看過的這。有這樣。你講拜人講咧，種。拜啦都講誒。那都講是 Mary 餅來嗎？不是。有這個有。那都料的是 Mary 餅來。你看那都講是個食個擺啊，是個食個餅啊，那都講嘛是，是個食個餅啦，都講嘛是欲食個擺，你都未食過看。哇，這個這個，死不得jambu。哇！這個阿無人，這間阿無人叫餅，伊的名應該是。哦。阿無餅這是。這個我愛食，我愛食。這個薩克馬算是餅。誒，很多薩克馬，我大媽哦，薩克馬好料。冇是餅，薩克馬。薩克馬。誒，薩克馬是毋是講伊黏黏個口的？薩克馬無好食的。哦，我暑假食，我暑假食，伊這種伊只正，伊有伊一片一片的的餅啊，你看你像一片一片一片啊，伊伊 compress press 起來，特別外國的吼，伊是毋知應該去剪一條一條，你看你毋知啥物外國外國是你講你講外國是佗一个國家？啊，甲你毋知啦，我大爸爸來。伊成個米餅嘅，你看你嚇。那薩克馬，哎呦，等陣我，攞那是到底 YouTube 位。我是你一塊一塊，伊伊伊，你看著一片一片的，伊伊的伊的餅啊，你看著。伊成個 ribbon 一條一條，你看你嚇。對對，是種我食個了，若是講，嚇，若是講講一條一條的無好食啊，個你。你講外國咧，你講外國咧就是中國做了，敢若中國做的袂食的爾。是咯，無啦。那我食個 UK 做薩克馬咩？啊。按怎 spell 薩克馬？薩克馬，你寫佇薩克馬就會曉出來啊。啊，John，我 send 予你，我十個你較我我會曉寫咧，伊是菩薩的薩啊。薩克馬。拉薩的薩，彼个拉薩。上個是香港做的啊。拉薩的薩，了騎馬的騎。但媽我揣著。騎馬騎馬，彼个騎騎咩？騎馬。啊，John，我寫 document message chat room 予你啊。 OK，我寫。啊，薩就是拉薩咯。欸，你騎寫毋對，你寫是。你找出來問啊。鐵筆是蚊啊，拉薩啊，彼个拉彼个薩。你你啊。啊，這種。我無食啊，有影。欸，特別台灣的無呢好食，台灣無呢好食，我較是較食咱馬來西亞。一條一條成糖啊，呢我無食啊，佢呢個。這樣是。啊，你樣是用米做的，啥是？毋知啦，無好食啊。嗱嗱，這是人的，這是人的。你看你好食，嗱你看好食。這是人的，這个無，這个無食。啊，你試試咧，這个好了。這个好了。你講的米的是香港，你講米的是香港做的。你講彼個一隻隻是叫做米香啦。係啦，甚至係是米香。伊是伊是薩琪瑪來本，不是個薩琪瑪嗎？伊無相型爾。按呢啦，這毋是啦，這個這個無是假。這個食一粒的。這個啊，這這個無。較白我人。當時我馬來西亞的嘛。我對對對對。我是較食馬來西亞，我是較食怡保。按呢款的地方食。按呢款的薩琪瑪都是是只用用用麵粉佮卵爾。就是彼个無好食，itu tak sedap。 阿爸tak sedap。香港的毋知，香港。彼個一條一條成糖較無食。香港伊講一條一條是一粒一粒的。香港我看過，代表無欲來食阮。哦，彼個彼個食一個人做的。我我我店啊，我餅店食一個糊糊的好了。我當今去，我當今去唐人店的買啊，佮了是台灣的，我無是佮食，我佮無相的，人的吼，伊真正潤的啦，伊伊伊會糖啊，黏黏黏黏的哈。了人彼個彼個啥刷刷鬆鬆呢，無是佮食，我無是佮食。哎喲，比起倒落注意買哈，這種啥去？馬來西亞，馬來西亞。我知啦，馬來西亞個注意。米多米多。怡保無米多。怡保 actually 我知較濟是怡保攏是去泊車時。伊是怡保的土產來啦，怡保的。未講說去買油啊，是啊。買古早時我紅色的 packaging 的。啊，冰的。冰卡樂的啊，最紅色的。冰。像有有啊個有有有零的這邊仔的啊，伊伊拍咧龍。啊，有零有。我暑假我暑假雞仔餅，啊雞仔餅我無喜歡食。我暑假雞仔餅就香啊，好食哦。咦，欸雞仔餅 actually 哈，這一個 Swedish 餅成個雞仔餅咧。伊伊成個伊 Swedish 伊雞仔餅伊是成個伊真正咖喱的嘛曉，鹹鹹淡薄鹹甜。雞仔餅我儂關唔是我是咖喱，我是咖喱軟的雞仔餅。哦，等我揣看。雞仔餅我哎呦，按怎寫？啊，我是共米多，無是共金巴的。啊，有啲咁軟的咁，伊成個白，乜成白瓜打去啊嗬，燒打了白瓜，你看你種嘅這個味素的。按怎寫？等我揣看，我寫長人字啊，雞雞雞仔雞仔餅啊。按怎做乜你笑啊了的？雞啊！你金條，你金條無好試過，乜來寄你？雞仔雞仔餅，我特別拍用福建話，我會曉。阿龍教我，怎拍我會曉。欸，好了。哦，哎喲，哎喲，哎喲，好食！我要看第一笑誒。啊，等陣我咪講埋手的事情。啊，你看咯。還沒說。我欲較我欲較老嘛，較老成的嘛，這嘛是生手。阿 John，你你愛的啊，就愛有手，就愛紮紮，啊無就愛啊無手。Because 啊，in between 啊，淡薄這邊淡薄那邊，上加彼个巴當生草這生草。你但我我垃圾伊，我垃圾伊會巴達的啊。我無咩巴達喎，我這一禮拜啊，攏無咩巴達。係啦，John，你知食巴達，你食淡薄話可以屙去。我無。食淡薄的 brandy 去滷者。淡薄係淡薄哈，brandy 啊，免者滷者可以可以可以出。你欲曉誒，你欲曉揣翕的。係係當你。嗰個翕水水的，會手個了，抾水水。我當有抾了，我是抾，我是高低呢一邊呢。你來你是老掉還是？伊伊伊伊當然一沓一沓喎。你一沓一沓。禮拜日嘛，你想一禮拜了都知哦。無一沓一沓，毋是一沓一沓是 internet 版的書。伊無 download 著，為了答無 download 著。無無無，伊伊伊走伊 frame 走去啊，frame drop 去。等陣話你看。馬斯卡拉會翹哦。嗱，多一種雞仔餅無相款。哦，是翹。嗯嗯嗯嗯。對，我袂彼个彼个內面厚厚的有物件的，彼個較好食。啊，你欲扁扁的嗬。啊。啊。買買，這個買，這個買，這個買。這個買，這個買。這個啊。啊你啊，啊啊啊！那個，無毋是毋是。這個。啊對對，這個。我這種食一粒落去爾，欸，actually 我是個食，我是個食彼個扁扁garing garing 的喎。哦，我是食扁扁的。啊，這樣，這種，這種，這種。我兩項本食。係啊。啊，我食這種的。嚇，我嘛想這個芳。這個好食。我毋捌食過這喎。對。這個兩項咯。厚厚的。這兩項食了啊，不是兩。欸，你好做，你好做。玩姑姑 VS 雞仔係咪？我捌做過，特別我做的都是彼個彼個彼個咖喱的。哦，玩姑姑。欸，咱食彼個邊邊咖喱黃餅有像哦。伊做無相款哦，那伊直講有拄 type 哦，這是玩姑姑 versus 法。而且每這個這個是佇大陸買，這個這個按呢款的大陸金巴個啥物有？喲，杜拜啫，杜拜。金巴金巴是彼个薄薄ガリガリ的，米多是彼个厚有咩這種？金巴金巴美羅雞仔餅嘛。唔是美羅雞仔餅是 B B 的，米多有咩？米多是厚厚的，B B 是金巴的哈。是按呢教啊？上個人你教啊？這啥哪個人呢？哈，厚的是米多的。有咩？我就是無看過教的，我看到。去反真反真。我就是去，我有有經過，欸，頂次我就是有去到板凳啊。嗱，我予你看，我有一包這邊。哎呀，我袂記 present to everyone 嘛，但我攏覺得無看到，但我攏看到。阿 John，予我，欸，予我鐳彼個 link 者，阿 John，我欲揣這項物件。啥物 link？但我你你彼個雞仔餅的 page，予我 link 者。哦，OK。但 which which one which one？隔了伊。但我但我你看咧，伊伊伊伊伊。我你啲 Google 嘅，Google 嘅。 Google 嘅嚇。 search 嘅啊，你 Google search 嘅嘛，雞仔餅嘛。都無出。無出，你看你會曉 type 啥物啊？你會曉 type 無？ Of course 袂曉啦。 Of course 袂曉。你去 chat 位，你去 chat 位，你阿班長有有有 copy 有 paste 嘛字呢邊。 OK OK OK。無啦，伊伊哦，伊有 paste 雞仔餅咩？我想伊 paste 是淡仔啊，沙琪瑪，沙琪瑪，沙琪瑪嘅雞仔餅嘛。頭一個，沙琪瑪是頭一個。雞仔餅，你知我我記啊，我我我死我當今較𠢕較會曉拍福建話過拍唐人字 Mandarin 啊。嗯。你你有你有誒你拼音的彼個彼個物件哦？啊，你使敨的嗎？你使 install 嗎？你有 install 啊？我有 install 啊，攏夠啊嘛。然後你袂曉拍唐人字音？我拍福建話的音哦。比出來是唐人字啊？啊，出唐人字啊！福建話嘛是寫唐人字的嘛，是講一路拍福建音啊，然之後拍 Mandarin 的拼音，我拍福建話。你會知你會知講彼個字，你福建音的字是客家字咩？我我會認咯，我看到我會有咧會認啊。成講雞我嘛會認雞的字是按怎嘛？啊。雞，但係講雞仔餅嘛，雞啊雞鴨餅咯，我成日。你拍雞落去，伊出雞字咩？無可能的嘛。你拍雞拍雞，你嘛是拍雞。你叫雞嘛起來咯，你叫你拍伊啊，你是嘛出個了無相的雞的聲咯。啊。你你嘛是吹咯，雞嘛是 K E 咯。變咗雞聲去，做個聲變雞聲去。邊啊？伊扮雞叫。你講咩？羅班長講咩？哥哥哥哥。哦，哥哥哥，OK，來個個個個個旁邊個我欲講，羅蒂餅、羅蒂條，羅蒂條嘛是噴溫個幣的嘛。嗯，羅蒂條，羅蒂條，羅蒂切。哈，羅蒂切嗰個好食啊，羅蒂切，羅蒂切是樣春的，誒，羅蒂一個去補的嚇。伊是無羅蒂切，就是羅蒂條，上上一個 recipe 做的，一切切切起來哈，所以變做羅蒂切。哦，特別較大條的，毋是咩？無呢，伊較大條。係啦，較大條上一項 recipe 啦，無上切啦。伊上上咧定定本啊。啊！欸，但係咱講鹹餅，咱無講了，鹹餅有真濟種的咋？我是較食的是鹹餅有係糖心糖的咋？耶！我是較食咧心糖的鹹餅，我是驚咱咧咧買啊！我是啊，你是幹咩？你是幹咩？白的啊，講予你上個，伊是烏的味的啊。哦，有烏的餅啊，有烏的鹹餅啊。有面頂就從一家 original 是白白，以前個有空了白白嘛，然後我嚟上面頂錯錯唔報嘅啊。哦，哈哈，較久較久嘅時間有嘅。你會記得 Jacob 逐擺講只啊啊幫講困爾，伊 mute 起來。你 Jacob 嘅邊仔嚇，伊有一種嘅電，伊有一個是電的，喺對面咧圓圓啊，見來開把開起來。誒，另外一種是四角的啊。鹹餅釘。鹹餅釘伊伊來來邊仔來來刮著人嘅，那叫。 John，佢哋看你成舊了嘅，無你無了。我袂 classic 誒，伊邊仔你看伊刮刮刮人嘅哦。我知佢哋啊，刮咧，佢哋是人人人佇80年代時較有嘅。我是覺咯，我是覺。了啊，我是覺伊伊 style 你若去 hospital 看人啊，人生囝啊，都是買鹹餅去的嘛。對，就會買這個嘅。這個會夠。你是在買這個嘅呢？這個不夠名嘛？北京嘅曙光。啊，你是你是你是 Jacob 嘅 ambassador 啊？啊，無無無無歹看嘛，你去買咧山呀，山會使去辦公買，你看你無好。無無無，有一項款款好食的，伊有有淡薄的 butter 的味的。哦。叫蝦米啊？我我知，伊較拍過 Jacob 的，伊無伊無 Jacob 按呢定。但係 Jacob 的若是溫咖啡就較好食。嚇，伊袂爛去，伊袂爛去數。嚇，伊真好食溫咖啡。無你逐逐冚溫咖啡啊，旁邊啊，無，是旁邊，就咪你講咩？無無，搭擺啊。 Jacob 本場。 roti 夾 roti 夾擺溫咖啡。 roti 條溫咖啡，roti 切個溫咖啡。 Jacob 溫蝦米好食？甲你講。米羅。米羅。無，毋是，破病時食的。糜，愛糜。無，你泡牛奶膏佮佮水。無，牛奶膏佮水溫這個。呀，吉利！古早我發燒食。係咪？不要發燒食呀！哎，我毋知，我冇聽過喎。袂使食飯嗎？袂使食飯啊！泡牛奶膏呢啲啊。淡薄爾。無胃口嘛。啊，淡薄爾。哦，所以泡牛奶膏就水呢，那溫鹹餅。哈，對對。即啊即啊咯！我聽到我成個這這這這這這較久的人食呢。你是人捌食呢？我毋捌食過。忘光。你無咪忘光係我敢若我敢若捌食過過雲米羅爾咯。我毋捌溫過牛膏。你泡米羅個係牛奶膏的，還是款了，佮來溫一個。哈，彼個就好了啦，彼個就 OK 啦。好了。哈，咱就 OK，敢若牛奶膏才這個哦。無無啦，無係米羅啊，敢若係牛奶膏爾，牛奶膏加水爾。閣一個。啊，閣一個咩？Sorry。啊，你無捌講你講。閣一個啥物叉燒餅？講過有聽叉燒餅。叉燒餅？啊？叉燒的餅。但是餅上個，伊上個呃，伊上個那個叉燒包咯，特別是餅來。哦，燒包，你是講燒包啊？叉燒啦，你講的是芙蓉燒包嗬，是講。是芙蓉燒包。哈哈哈哈叉燒酥，彼種是伊是三角形的嘛有咧。等我看上看看表演食啊！哈哈哈哈！伊上個伊上個細粒的叉燒包啊，叫咩哈？那小籠包特別是伊是燒包啦，燒伊是餅的啊，伊燒包燒包，啊燒包，哈哈哈哈！嗯，真好料的。好料的，我無物事食，欸，真夠有啊。但我攏講啊嘛。我古早暑假食當今做的無食。咩啲餅？真熱氣，我無物食。咩啲餅？咩啲餅？咩啲餅？我暑假我暑假有買咯。啊，actually 講吉利嚇，我我食是講吉利，我食的嚇，你咩啲餅溫水本來食。是毋是？是毋是？我我食咩啲餅，你溫皮骨平常時你係乜嘢嚇？你係。平時 normal 的水，你點咩落去？你看伊會一點一點的一項一，欸，死我袂記記來拎我這出，一項一項，你看著伊掃水慢慢掃啊膨起來，你若是傷爛咧，伊慢慢變做水落落去啊，你袂使伊小啊袂膨時就舀起來哈合落去食去啊，好料。無聊。我同你講啊，彼个 Mary 餅啊，古早我爸吼欲去 Pulau Tikus 買，你知哦？真好笑的。伊去遐邊共 Pulau Tikus 彼个 auntie 講，我欲買彼个啥物？我欲買彼个 ribbon 餅。了伊 auntie 無舉彼个講，豆豆人是食食 ribbon 餅，伊講 r 我欲講 rabbit 餅。你講 rabbit 餅，是這個 rabbit。伊講伊講伊講，咱的字啊，彼个 rabbit 餅。人家起來講，是毋是這個？這是叫 Mary 餅，毋是叫 rabbit 餅，毋是 ribbon 餅。真真。 Oh my god！係咪做？這就係 Mary 餅啊。Mary 餅是人彼个拿督料啊，人拜拿督公的時啊。有予兩塊佇內面的。哦，Mary 餅嚟。嚇。哦。了往細漢的時咧，就去咧拿督公人拜，了下個毋拜就自己啊流汗了。啊，from 彼邊起我較 suka 食 Mary 餅流汗，我食 Mary 餅係流汗我個食。你有可能食慣死啊！你見食流汗去哦。好食哦。欸，按怎做會流汗呢？嗱，我們來寫就用，我們來寫就幫到國口度流汗啊。這邊我想吼，往時工課做會流汗啊，這邊。流汗是吹。 Because 我 air dry 時候，頂你特別係成個一啲淡薄啥物啊冚起來，很。真真無咩流汗這樣真呀。我 air dry 時。Mary 餅我見這邊本 dry 本。哈哈哈！你當要 winter 哈是哦。Summer 誒，summer 是有啊，特別 summer 會特別 summer 我厝內面有 AC 時，所以我無我我唔伊 usually 但 moisture 無咧淡。Mary 餅啊！我見食咯，知我第一件食啥物餅啊？I suddenly found out about this Maxis One Club. 哇！Suddenly found out about this Maxis 嘅餅 club，你啊？無，欸，你知我見食啥物餅？我看咱一個菜掉，佮拜物件有關係。啊，佮拜物件有關係餅？啊，我知阿達子。對。頂有糖的。對對，我是個食阿達子。三頭卡。係三頭卡，我對頭卡人啊。誒，夠夠這個咧，夠這個，夠這個。晚餐點點買。多看。晚餐晚餐點點買。哦，這毋是餅來，好似這是粿來啦。是萬層粿。粿啦，毋是餅。粿來。萬層餅。你叫萬層餅咩？萬層粿，或者彼个白出白出粿，咱個另外講過，同佢講餅。我啊，等我想看。啊你啊你啊，杏仁的咧，杏仁餅。有啊，你是烏梅。了閣有。這邊話有做咩？杏仁餅是成個 cookie 啊。嗯。欸，我講聽啦，咱講餅吼，我我我我真正我想到這 topic 時，我就想，有的物件咱叫粿，有的咱叫餅啦。你咱閣有咱叫餅較 general 過，上加美國人叫餅樣個分的啦。伊伊個無相，上個咱講 biscuit 啊，British 啊，咱講 biscuit 啊，個了是 including cookies 啊。美國人 cookie 是 cookie，biscuit 是另外無相哦。咱個講者，反正咱就餅 biscuit 啊，伊是就伊是成個 scone 呢，成個 scone 呢哈，flour，咧伊會滑的，無無無，伊滑伊軟軟的，伊伊成個哈哈，我再食，欸 KFC 有啊，KFC 有予 biscuit 啊，馬來西亞？無。無。真有啊。咩 KFC 馬來西亞 John 包 you are referring to biscuit and gravy。啊對，biscuit biscuit。 Cookie 係 butter 毋是？ Cookie butter cookie 啊，cookie 是係 butter，咱叫 butter cookie 就是 cookie 說正，特別而且只隻別項物件，叫 cookie 本啊，你你較伊又可以想，來說講伊雜雜的，成個人講鹹餅啊，係叫做 cracker，cracker 啦，毋是你白人 cracker，cracker 是你成個 double meaning，伊較薄咧，伊較雜定，較雜較成四雜大呢，你。你成個鹹餅，咱就對啦，咱叫鹹餅，正個叫 cracker 咯。一定定嘅，伊個時無物會加，無物會加。成個人旁邊係咪覺得啊，搞隻餅人來啊，毛毛菇，毛毛菇還呢？安怎𠢕食餅？我無食餅的啦。你是個食咩餅講噻？你無是個食咖喱餅，無是個食？嗯，無無物 suka 食 actually。頂久細漢時陣嘛就了啦，了就食彼個七毛。七毛係咩？你知做咩無菇？無食餅啦，因為無食食甜的嘅。哦，欸，你無 suka 食 dessert 係咪無 suka 食個了啊？無無 suka。哦，了你咪是共我 totally opposite 咯。嚇咯。我 suka 食無相歹的。 Tapi 你 order 定住舊年 order 你 cake 今年啊，order 你 cake 啊，你有食？哦，無無當著，加了加了加了。你送我人食加了。你送我人咖啡個啦，食個啦，tapi 你家己無食著。無啦，太甜啊，無物 suka。哦，我 suka 食甜物件喎。Actually 我 suka 食物件啊，我 suka 食甜，我 suka 食鹹，我 suka 食辣，我 suka 食酸，我 suka 食。 Suka 食。五，但是你你五味啦，你 suka 五味嘛？係啦，別講我 suka 食你五仁的月餅。誒，我啊毛毛菇啊，妹你你 vote 啊未啊？未啊。哦，你講弟弟講的哈？哈，vote 啊未？哦，當今去，當今去。你去你就 scroll 來的 last 我我等下我等下等下我聽到啦，等下我聽到啦。啊，OK，了啊，你你看咯，你看，喲，我個想欲去當你三十幾人，那咪會做啦。Usually 咧，無甲咱人講愛來人就會來嘛，所以特別看到時時間，我係時間 RSVP 啊，特別予女性啊。Tapi 好先過一年個，係啦，就是過一欸，tapi 過一年個特別 plan 咧就頭一擺，你無 plan 來講對佢你想真正係吹巴士啊。係啦，人人阿 John 啊，你未成車，你你 portable toilet 都使喎。係啦，啊 portable toilet 特別大，會拖掉啊。哦。耶，哈呐，啊你肯定變嘅時使個啦，講出來就是個。準備當談配啊咯。欸，早起我講聽，配較用。早起嗬，你都遇到你放，到底巴士倒出去外口。啲巴，無啲巴士已經出來啊！欸，我講窗仔開起來就去外口去。早起，無無無窗無窗仔開門。這邊啊，免係。啊你講啊你講免，你講免用嘅嘛？你苦了你門邊啊，你撥了。卡嘴拖出去，卡嘴拖出去放。欸無，但我講，早早起時我請起來 order 我 phone 嗬，然後 order 我 phone 就到底 order 我 phone 就就 order 到底怎麼 order？你話放屎，你放屎，你 order。我唔知是幫咩請起來不到條咪放屎喎，然後佢會 order 我，我一頭夾到我 phone 出去，怎麼尋我 laptop 出去怎麼一條 order。哇，佢係重嘅。放個個半日，攞個字咁樣摸出來嘅，頭皮不得了。嚇？我真係未食。我想你講話屎係咪食？我冇興趣齋都未食啦。啊，我覺得 silver 呢。點點燒啊都未好嘅。咩啊？我我看 gold 我無，I don't mind gold 本來 rose gold 我無 suka。啊，所以我覺得 silver 伊個彼個伊個這個 bar 嗬，第一無 obvious 就我無 suka 伊金佮伊個 rose gold 啊，伊上伊上 obvious 伊係一抓伊個 antenna 啊。嗯。所以我無 suka。So 按呢哈喏，了啊，來講咩餅個講咩餅，我還沒想看啊，你無 suka 咩食咩餅毛毛菇？無，咁了無 suka 啦，我我 OK 啦，有一項應該是啊，細漢的時，彼個是隨便彼個 roti 去冰甲大大呀， Roti 物件，無米子骨啊，哈哈，伊是定定的，還是深糖的哦？免深糖的一頭掂落 roti 咧，可以碰碰的。掂到 roti，哦，掂到個邊，哦，你 roti 條下，roti 切，roti 切。哈哈，roti 切哈，喺呢度有食啦。哦，你你你泡麵是有食啥個啊？鹹餅睇無？這是咩啊？無無當無。這嘛碰餅來咯。是碰餅。無無當。講哦，講餅講餅啊，無講著啊，是個食講餅。咩？講餅啊，空空餅哈，講餅，講餅是福州人哈。哎喲，我揣著了。我真正敢食，你 actually 去沙拉瓦，我去沙拉瓦食濟啊，伊內面係白油的。欸，John，你看著伊彼个 sesame 係按呢濟啊，哇，你熟咯，你卡加你 sesame 就熟。我頂當時我叫我啊。光光哎面幫光啊，啊你啊先嘟啊，哈，了，伊個厝然後逐擺人用行用去釣灣嚇，哈去釣灣就行買咧就喲。哦，我真正是個食，我去砂拉越的時候，actually 想欲去買，了特別伊就欲排隊，早起就欲食早去買了，所以我笨蛋無去買著。啊無我食是較食的講餅。我食過一道呢。嗯，伊內面啊，伊內面是白油啊，咁鹹款的，好食咯。無聊哦，這個可以。薄餅雖是餅啊，你無成個，無咩成個餅，餅特別就是叫薄餅。係啦，嗬。伊皮啦，薄餅伊。哦，伊皮叫做薄餅。嗯。個係咪毛毛菇，我知毛毛菇是個食咩餅？毛毛菇是個食 maple 的 biscuit。 maple biscuit 是 cookie 啊？啊，毛毛菇，你袂記啊？誒，都都無通食啦。等啊，你慢慢等。誒誒，你就是較喜歡食 cookie 個餅哈，個 cookie，你是較食 butter cookie 哦？cookie 叫毛餅，牛油餅。牛油餅哦，紅毛餅。嗯。嚟嚟，我講啦。阿 John，嗰啲丹中多嘟的位啊？哈。有去較久的時有一個餅店。哈。伊賣彼个 coffee 的 wafer，真正好食的。我愛。你捌食過哦？捌，我捌食過。哈！哎喲，我共你講啊，我一禮拜啊買2 kilo 食。欸，你聽你食袂鹹，我講聽食熱喙的，食熱喙的咧。濟啊哦，because 啊，彼个 wafer 真正 light 聽呀，食真正輕的。我買2 kilo 寄人買予我，我毋知佇佗落，我毋知佗落去買，本知哦。真正 light，意思講2 kilo 是真啊濟啊。真啊濟啦，我就共你講嘛，規桶哦，買轉來。欸，我是較食 wafer 本啊。無相的，本是無食餅，無物件。特別我無喜歡食別項 wafer，敢若較一種高比的 wafer 喲。伊無甜的喎，特別真啊芳，哎喲，芳高味味啊！我一道食啊，一半，毋是一塊兩塊。哦，哎喲，我愛我愛，我知道對喜歡食。我想了，我本我本我本。老爛。嗯。咦，我是較食 wafer 本啊，我係我係叫一種的 wafer chocolate 的 wafer 嚇，伊的 packaging 毋知是金色的，你拆開來啊，伊伊伊伊外口的裹一層的 chocolate，就佇外口伊的 wafer 位。你我食是個，snap snap snap 啊！係是白色嘅，白色嘅係白色嘅。呢啲係 dark chocolate 的，dark chocolate 的。我食餅是 suka 啊，毋是講 suka，伊本身的餅，意思講我愛食餅是。欲配別項。抹，毋是我愛抹抹 cream cheese 或 cheese 按呢款物件，然後我 suka 食彼个餅了。意思講愛買一個食 plain 的餅轉來。哦，你是欲裹你別項物件食的啦。裹啊，特別裹 cheese 佮 cream cheese 爾。咖椰咧？咖椰無買。欸，你鹹餅無？鹹餅無咖椰無好食。啊，頂擺放牛奶膏的嘛，你會記哦？鹹餅放牛奶膏。有哈，對對對。啊，我 suka 食餅就是 suka 抹啊，閣是抹抹彼个啥物啊？彼个 jam 啊，豆乾彼種阮。哦，pâté pâté。 pâté 佮抹彼種 pâté，我就 suka 阮食。欸，毋是。這講啥物餅啊？這啥物來？這豆沙餅來。加落淡薄，加落淡薄，落淡薄，落淡薄。這就是這是 wafer 咩？無啦。這個是，這個是。平鎮平鎮酒樓。我看袂著，啊啊啊！老師行較近淡薄。然後咱睇你字啫。無，這個是這個是啊，南西賣雞仔餅。對啦，就無看無。我老你閣香調靈啊！平鎮酒樓。雞仔餅，雞仔雞仔餅，啊，雞仔餅，雞仔餅。了，這個是阿 John，這個是阿 John 愛的，跟確實，會會會會會，彼個。哦，我知這個。啊，你記啥嘛？真正好了，我去。本是 suka 食是餅，本 suka 食 wafer。嗱，這是阿 John 都愛的，他諾是。伊個口包掉 chocolate 了，了我有啊，我夾我夾喙齒，我夾喙齒。加一喙，哈，加一喙。對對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 對。唔係，這是我翁，這我翁食的，毋是我食的。你加一喙啦！我講聽，我無愛食的，這伊也是做工食的。我是個食按怎啊？我是個食我夾喙齒咧烤一個烤巧克力烤烤烤個 clear 嗬，我聽一隻一來食。我烤烤烤啊！嗬，你伊咪是看到伊個咧 wafer 咧，我白的開起來是伊個伊個一按一按的 wafer 呢，食嗯。彼個是你愛食的淡仔嗬，彼個 chocolate wafer 呢？對，特別特別無呢 fancy 的，我愛食是馬來西亞的票的。哦，我暑假食這個叻果啊，彼個番仔的，彼個芋餅啊。 keropok lekor。啊，keropok lekor，真好食哦！哎喲，這看個枵呢。 keropok lekor 啊！那真好食啦！我講聽，我上個是做法人嘅 recording 嘅久啊，呢這年啊哈，才講來，伊只是毋捌一項食物件，伊毋知啥物嘅咋。伊個知伊名，伊知 history，像 Wikipedia 呢，就知個了會食物件。知伊名，伊湖南咯，對，知伊湖南。哈，了伊伊個毋知曉知啥物物件，伊知伊名，伊 ingredient 閣曉做，伊逐逐項個咧曉。油爐啦，你看，你看是講油爐啦。死法油爐啊，Wikipedia 係老師。哦，我垃圾講完其實嗰是真舊的咯，唔知係咪布布咯。真講個。過這個咩個？過這個青子個，講甲人袂曉的。啊，青子本是伊伊本是講彼種餅，彼種食物件誠久誠久，我毋捌聽過物件。成個成日頂到係阿篤啦，阿篤講的物件咪是誠久啊。有一個咩？啥物餅啊？班啊？啥物鬼的？頂一人講的啊？班啊？啥物餅啊？的咩啊？啥物班啊餅啊？你睇你研究是做啊？毋知按怎？崩壓了，崩壓啦！因為這個是老年人的物件啦，所以人也是無食，人無食，人無，because 是 traditional 老年人的物件，人也是無 grow up in 按呢 household，人袂無捌毋知啊，啊，因為古早我人大家阿媽，啥物個了，我人有食著按呢物件的嘛，對，係古早古早的物件，啦，當今真濟人無愛做了啦。啊，哎，我就是拍算哦。你講嘢，敢若是古早古早嘛，就是我人毋捌聽。拍算就是講咱攏少年人就被學著咯，想講按怎飯仔啥物啊，按怎物事彼個彼個年粿真正是拍打的時間來煮飯仔啊，喲好料咧。啊，所以當今真濟人有真濟物件哈，外口無賣了，頭一條就是彼個阿雜雜擺，阿雜雜擺無人做了的。啊，伊講的我無聽過，阿雜雜擺啥物講哈？係咯，啥物都無聽過，就是。阿雜雜擺啊，就是番椒，番椒。啊，胃鏡的曉？胃鏡的哈，青番椒啊。伊內面啊，伊刮伊个番椒了啊，夾伊擠出來嗬，特別伊無刮得了規條來，就是做個 slit 按呢啦。哈哈哈，我知。把破糊了，伊做彼個青的木瓜。哦。青木瓜 parut parut 了哈，伊煎佇咧番椒內面，你知哦，伊 parut 一絲一絲的哈啦，啊哈，parut 一絲一絲啊哈，煎佇。像個釀豆腐呢，特別是釀木瓜啦。釀木瓜係煎佇內面了，煎予伊雜雜了嗬。伊做雙雙佮阿雜糊，你知阿雜糊？哈，我知。阿雜糊的料，按呢淋去頂面了啊，燒起來。我共你講啊，John，你若是講啊，你無物件食的時啊，你煮飯就會熱嗬。你真是食。一條的番椒出來爾，哎喲，我共你講，會食幾盤飯，食到兩盤，阮袂曉啊，最燒咯，應該就熱哦。哇！哇，真係好食咯！這個阿雜雜擺啊，阿雜雜擺。你出一本冊啦。係啦。啊，你出一本冊嗬，講這種我都毋捌聽過物件了。啊，我 actually 我有寫起來啊，個了這個物件，個了特別。我無去，我有時候知哦，這個 all this 啊 traditional 阿雜啊，有人毋捌食過哈。啊，是有 recipe，你 provide my recipe，咪講確定有影是無人會曉去，就加10年20年我毋知嘛。啊，有影我敢講啊，當今少年的人有影袂曉，這個阿雜夾啦，阿雜夾班，情先落嚟 joint venture 啦，讓出一本冊出來。有影無趁揣啊喂。哦，情知都耐嘛，出冊。出冊啦。有時是會曉食，毋知名。啊。無艱苦揣啦，敢若我講予你聽我。So far 啦，若是這個人死去了啊，我無趁買啊，你知轉話是對去檳城曉？嗯。你去 Pulau Tut 的板山。啊。 Pulau Tut Tut 的板山。哈。你袂使講 Pulau 啥物板山咧，講伊名啦，袂記得毋是咩？如果會使講哦。 Pulau Tikus 會使。啊，會使講會使講。最別講。啊，去板山。路名咧，係唔是？有一個查某伊賣。欸，這個就袂要緊講嘛，講啊，人家會去買。哈，對，這查某爾，伊當基本較老了，古早我共伊買時少年。真正濟金的然後啊，伊大啲你知啊，拄拄好到你入去板山，剛好到 end of the 板山啊，有一搭大啲伊的彼個 lorong 的位，你知哦？哈哈哈。 Between 彼個啊 corner 的 shop 啊，佮板山，哈哈，我知知。啊，到落頭位。毋是落來哈，lorong 來哈。Lorong 位有一搭，一個查某賣，伊有賣桂圓，有賣 nasi ulam，有賣啥物啊？伊蹛彼邊伊有賣阿雜食擺，三班是無逐過，真啊久一道有通賣阿雜食擺，特別伊有賣阿雜結啦，阿雜糊伊有賣。啊，阿雜糊哦。你講哈，阿雜糊、阿雜結啦有賣。以前只隻金器的嘛。哈，對對對對哈。嗯，我逐擺有去買，若是有攬共伊。啊，若是有攬。啊，伊閣有買 kerabu bihun 無？對，啊對。伊講啊，都無人做了，這阿雜食擺有影無人做了。哎喲，hopefully 有少年家去學起來開 restaurant 是咪嗬？因為啥物事你知無人做啊？講，無人食。一個阿雜結啦，佮一個阿雜食擺無，毋是真啊濟工，真正真正濟工。哦。你愛更入更出，更入更出，拍入夾入來，拍入夾入來，按呢款。哦，preserve。你人欲去做按呢物件，予你了了人講嘛袂食著還按呢鐳，伊若是等啊個規張報復，哦，伊若是講啊，那。哎，較尾聽著有人睏的聲。阿 John，你愛 ticket，你愛 ticket，較尾去，好。一二三四。嗱，請啊請啊，一二三四喎，乜嚟開？緊一點，緊一點，緊一點。你請啊啦，一二三四啊，就講。有 story 我攏聽著有有聲哦。欸欸欸，老師老師，噓，莫講話莫講話，錄 record 先。哦，這是毛毛菇來，這是毛毛菇，毛毛菇蛋，毛毛菇鹹餅。唔是毛毛菇，唔是鹹餅。這是毛毛菇的聲來，你看伊都無應，無 reaction 嘛，伊毋知走去 vote vote 甲睏去啊，伊講。自己 vote 咧，vote 甲睏去啊。有冇甲睏去？南西啊，南西，你來啦，你係你佮阿韓係，佮豆家豆家豆家係。對，我看你時間我驚無放假，了 sometime 啊，可能時間我紅是佇 Amsterdam 勢，小巴路我紅是佇 Amsterdam。我一年喎，一年喎。我袂有影是，你人落 KL，因為吼，我人愛落去新加坡，我落去檳城，了閣轉來 KL，KL 閣轉去檳城，檳城閣轉來 KL 嗰度。是我對條路去行，我愛三輪嗰度佇 KL。啊，你明白？或者我上來本，我把坐飛機落去，了我轉來，我對人來 KL，KL 閣轉來，閣轉去檳城，檳城閣再坐飛機轉來 KL。對嘛？特別你免想講，你免想講你到佇 KL 嘛？你是講啦，你是講咱坐巴士上地來講嚇，你坐飛機來檳城，你往坐巴士上地上地閣轉轉來，你嘛是坐飛機對哦，嘛是對。特別你是 because 是 KL，所以你想講，哎呀，我到佇 KL，這麼是我閣欲轉轉去，特別 experience 是多嘛。地本啦，九字個嘛，夠無？九字個是禮拜呢？係咪九字個？九幾字個？你講 September 嘛？嚇，September 對。十幾號嘛，是毋是？無得對，我無 set date 過啦，8月有可能8月有可能。哦。無得對過。上上遠啊，我毋知哦，我驚讀冊我毋知，因為是我。你較尾加畢業啦？名都知哦，無人知我驚讀冊了的，我驚喂無人知了，所以我毋知。叫你翁，叫你翁。袂本伊但是 overseas 無人會共我知了的，我。免你個 OK，我講聽，你寫一條批去，予你囝先生講我囝未來學3日，等我帶去倒，係咯，你毋是帶啥物來哦？為什麼唔我未應承，因為是我講會輸了。遮應啊，等人叫回想的得過。佢啱咪叫佢想，佢嘅落事來變兩個叫啲嘅落事嘅。OK，來來，各各位小打，位小打，OK 啊，各位聽眾感謝啦，誒，這禮拜來講講餅的故事，OK，這禮拜我講的餅咧有碰餅，講個去街仔餅嘅，講個去啊淡薄餅啦，去甲倒落一百行去啊，然後個餅都無講到過啊，白刀佢在講對對，熏雞餅。熏雞餅有咩？我白刀我講白刀講粿是，欸，請了請了，有人請了，毛毛菇請了。我冇得困，我無困啊！去到咯，怎麼都走去到？我日去也揸咗啦。哦，我想你困去。所以大媽叫你 phone 掉，我叫你 phone 掉啊！你你你袂跌個你個買 phone 大媽？我見 phone 啦，呢個 phone 日日有，就就就車都開拖頭一字係咪？你講後生啊，按呢款你無你咪講別項物件，一二三四，我講。愛困愛困的時，你開行。一二三四嘛，伊講啊。OK，當尾小單啦，白白刀王個欲講粿的時啊，對來講粿的時，當王講餅來講粿的時。感謝各位聽眾收聽，下禮拜再見過。這禮拜我特別嘉賓呢就是啊，布魯馬班長。拜拜。布拉贊基。拜拜。啊啊！一二三四，紅公字啊啊，望光。拜拜。了個有學一比無講到學一比。困起啊頂，等下走去食物件。後尾共伊吐死的字先。了個有。你都識騎馬咩？係啦啦，了個有毛毛菇，感謝。拜拜。南西。我甲你講，我無佮食餅啊。加個加個。拜拜。拜拜，了個大粒頭，感謝，下禮拜再見，拜拜。拜拜。我隨便丟我 sound effect 就所以直直拖，拜拜。毛毛菇。來，我來，我來聽。